މާލެން ފުރައިގެން ސްޕީޑް ލޯންޗެއްގަ ގަޑިއެއްހާއިރުގެ ދުއްވުމަކަށްފަހު، މިހާރު މި އާދެވުނީ އަރިއަތޮޅު އުތުރުބުރީ ތޮއްޑުއަށް. މިއީ އެކިއެކި ފަންނުގަ މަޝްހޫރުކަން ހޯދާފައިވާ ރަށެއް. މާޒީގަ ސަގާފީ ކުޅިވަރު ކަމަށްވާ ތާރަޖެހުމާ ބަނޑިޔާ ޖެހުމުގަ ދެވަނައެއް ނެތްފަދަ ރަށެއް. މިހާރުވެސް މި ލަވަތަކަކީ އެތައް ބައެއްގެ ހިތްތަކުގަ ބިންވަޅު ނެގިފައިވާ ލަވަތަކެއް. މި ރަށަކީ މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިންނާ، ބަހުގެ އަދީބުންނާ، ދީނީ ޢިލްމުވެރިން އުފަންވެފައިވާ ރަށެއްވެސްމެ. މި ރަށަކީ އެ މަސައްކަތަކަށްޓަކާ އެ ރަށުގެ ކުދިބޮޑު އެންމެން އެންމެ ފަޚުރުވެރިވާ ދަނޑުވެރިކަމަށް ރާއްޖޭގެ އެންމެ މަޝްހޫރު ރަށްތަކުގެ ތެރެއިން ރަށެއް. ޚާއްޞަކޮށް ކަރާ ހެއްދުމަށް. މިއީ ޤުދުރަތީ ގޮތުން ޚާއްޞަ ސިފަތަކެއް ލިބިފައިވާ ރަށެއް. ދަނޑު ބިންތަކުގެ ރީތިކަމާ ހިތްގައިމުކަން މުޅި ރަށަށް ވަނީ ފެތުރިފަ. ރަށުގެ ވަށައިގެން ޤުދުރަތީ ގޮތުން އުފެދިފައިވާ ގަސްތަކާ، ވަށައިގެންވާ ގޮނޑުދޮށާ، ރީތި މޫދާ، މިނޫން ވެސް ފެންނަން ހުރި ޤުދުރަތީ އެތައް މަންޒަރުތަކަކުން ރަށުގެ ރީތިކަން ވަރަށް ބޮޑަށް ސިފަވޭ. ދަނޑު ބިންތަކުގެ ތަރުތީބުކަމުން ރަށުގެ ބޮޑު ސަރަހައްދެއް ތަފާތު ގޮތަކަށް ފެންނަން އޮވޭ. ހަމަ އިސްކޮޅުގަ ހުރެ ފެންނަ ރީތި ކަމަށްވުރެ މަތިން ފެންނަ މަންޒަރުތައް މާ ރީތިވެފަ، މާ ހިތްގައިމު. ރަށުގެ ގަމުތެރެއަށް ބަލާލުމުން ވެސް ގަސްގަހާގެހިން ލިބިދޭ ހިޔާ ރަށުތެރެއަށް ވަނީ ފެތުރިފަ. ރަށުގެ އެކި ދިމަދިމާލުން ތަރައްޤީގެ ކުލަވަރުތައް ދަނީ ފެންނަމުން. ޚާއްޞަކޮށް ޢުމްރާނީ ތަރައްޤީގެ ހަލުވިކަން ދަނީ ފެންނަމުން. ތޮއްޑުއަކީ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް ލޯބިކުރާ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. އޭގެ ސަބަބުން ރަށުތެރެ ފެންނަނީ ވަރަށް އަމާންކޮށް. ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތައްވެސް މި ރަށުގަ މިނިވަންކަމާއެކު އެއްވެސް ހާސްކަމެއް ނެތި އުޅެވޭ. އާބާދީން ބައެއް ރަށުން ބޭރުގަ މާޒީގަ ދިރިއުޅެމުން ދިޔުމަކީ ތޮއްޑޫގެ ތަރައްޤީއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ. އޭގެ ސަބަބުން ބައެއް ގޯތިތައް ފަޅުވެ، ތަރައްޤީއަށް ވަނީ ހުރަސްއެޅިފަ. ނަމަވެސް މިއަދު މަންޒަރު ދަނީ ބަދަލުވަމުން. އެތައް ދުވަހެއްވަންދެން ފަޅުކޮށް ވީރާނާވެފައިވާ ގޯތިތައް ގެސްޓް ހައުސްތަކަށް ދަނީ ބަދަލުވަމުން. އަދި ހުސްކޮށް ހުންނަ ގޯތި ގޯތި އެކަށީގެންވާ އަގުތަކުގަ ދަނީ ކުއްޔަށް ދޫކުރަމުން. މިއީ މުޅިން އަލަށް މިރަށުގަ އުފެދުނު ސިނާއަތެއް ކަމަށް ވިޔަސް، މި ސިނާއަތުގެ ސަބަބުން މިރަށުގެ ތަރައްޤީ އާ މިސްރާބަކަށް ބަދަލުކޮށްލާނެ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މިހާރު މި ލޯކަލް ޓޫރިޒަމް ތައާރަފްވުމާ ގުޅިގެން، ދަނޑުވެރިން މި ޖެހެނީ ހަމަ އިތުރަށް މަސައްކަތުގެ އިތުރު ބޮޅެއް މި އަންނަނީ. އެ ވާގޮތަކީ މިތަނަށް ދަތުރުކުރާ ފަތުރުވެރިން މައިގަނޑު ގޮތެއްގަ މިތަނަށް މި ދަތުރުކުރަނީ، މިރަށުން ލިބޭ ފްރެޝް ފްރޫޓް، ފްރެޝް ވެޖިޓަބަލް، އެއްޗިހި ބެލުން، ދެން އެއްޗިހި ވާހަކައަކީ ކެއުމަށް ޓަކައި އެމީހުން މިކޮޅަށް މި ފަތުރުވެރިން އެންމެ ގިނަ އަދަދަކަށް މިތަނަށް މި ވިޒިޓް ކުރަނީ. ދަނޑުވެރިންގެ މަސައްކަތް ދެގުނަޔަށް އިތުރުވުމުން ހަމަ ގައިމުވެސް ލިބޭ އާމްދަނީ ދާނީ އިތުރުވަމުން. ގެސްޓް ހައުސްގެ ވިޔަފާރި އިތުރުވުމުން ދަނޑުވެރިކަމުގެ ވިޔަފާރިވެސް މިވަނީ އިތުރުވެފަ. ތޮއްޑޫގަ ކުރިއަރަމުންދާ ގެސްޓް ހައުސްގެ ވިޔަފާރިއަކީ ހަމަ ގައިމުވެސް ދަނޑުވެރިކަމުގެ ނަފާއިން އުފެދިގެން ނިއުޅެމުންދާ ސިނާއަތެއް. ދަނޑުވެރިކަމުން ލިބޭ ފައިދާއިން ފުދޭވަރެއްގެ ފައިދާ ލިބޭކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެގޮތުން ލޯކަލް ޓޫރިޒަމް ނޫނީ ޓޫރިސްޓް ވިޔަފާރި މިހާރު މި ރަށުގަ މި ދަނީ އެންމެ ކުރިއަރާގެންދާ އެއްރަށަށް ވާނެ. އެއީ ދަނޑުވެރިކަމުން ހަމަ ލިބޭ ނަފާއިން ފައިދާއިން ކުރާ މަސައްކަތެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ތޮއްޑޫގަ އުފެދިފައިވާ އެންމެ ބޮޑު ދެ ސިނާއަތުގެ ތެރެއިން ލޯކަލް ޓޫރިޒަމްގެ ވިޔަފާރި ފުޅާވެގެން ދިޔުމުން ދަނޑުވެރިކަމަށް އަންނާނީ ހީނަރުކަމެއްތޯ ނުވަތަ ކުރިއެރުމެއްތޯ މިއީ ބައެއް ފަރާތްތަކުން އުފައްދާ ސުވާލެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުރިއެރުން ލިބެމުން މިހާރު އަންނަނީ. އެއީ އަޅުގަނޑުމެން މި ހައްދާ ތަކެތި މި ގެސްޓް ހައުސްތަކަށް ވެސް ހަމަ ވަރަށް ގިނައިން މި ގަންނަމުން ދަނީ. އެ އަޅުގަނޑުމެން ނުޖެހޭ އެހެން ރަށްތަކުން މި ތަރުކާރީއާ މޭވާ ގެންނާކަށް. އަޅުގަނޑުމެން ހައްދާ އެއްޗިހި ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ބޭނުން ކުރަމުން މިދަނީ. ޒަމާންތަކެއް ވަންދެން ރަށުން ބޭރުގަ ދިރިއުޅެމުން ދިޔަ އާއިލާތަކުގެ ވިސްނުން މިހާރު ދަނީ ބަދަލުވަމުން. ލޯކަލް ޓޫރިޒަމް ތައާރަފްވުމާ ގުޅިގެން ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަމުންދާ ފަރާތްތައް އަމިއްލަ ރަށަށް ބަދަލުވެ، ގެސްޓް ހައުސްގެ ވިޔަފާރީގަ ކުރިއަށްދާން ފެށުން މިއީ ތޮއްޑޫގެ ތަރައްޤީ އާ މިސްރާބަކަށް ބަދަލުކޮށްލާނެ ކަމެއް. އަދި އަޅުގަނޑު 16 އަހަރު ރަށުން ބޭރުގަ ވަޒީފާގަ އުޅެފަ ރަށަށް މިއައީ. ދެން ރަށަށް އާދެވުނު އަސްލު ސަބަބަކީ ލޯކަލް ޓޫރިޒަމް ރާއްޖެތެރޭ ތައާރަފްވުން. ދެން މި ހަގީގަތުގަ ވަރަށް މި ރަށުގެ ކުރިއެރުމާ ކަންތައްތަކަށް ވަރަށް ބޮޑު އެހީއަކަށް މި ވަނީ. ރަށުތެރޭގެ ހުރިހާ ކަމެއްގަސް މި އޮތީ ލޯކަލް ޓޫރިޒަމާ ވަރަށް ބޮޑަށް ގުޅިފަ. ވިޔަފާރިތަކާ، ދަތުރުފަތުރާ، ދަނޑުވެރިކަމާ ހުރިހާ ކަމެއް މި އޮތީ މިކަމާ ގުޅިފަ. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ ހަގީގަތުގަ. މިކަން ތައާރަފް ވީމަ އާއިލާ އެއްކޮށް ރަށުގަ އުޅެން ފުރުސަތު ލިބުނީ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން އުޅެން ޖެހޭ ރަށުން ބޭރުގަ. އާއިލާއެކު ރަށުގަ ދިރިއުޅެން ފުރުސަތު ލިބުމަކީ ކޮންމެ މީހަކަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ޒުވާނުން މިފަދަ ފުރުސަތުގެ ބޭނުން ހިފުމަކީ ވެސް ހަމަ އެހާމެ ބޭނުންތެރި ކަމެއް. މިހާރު މިރަށުގެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ވެސް ދަނީ ތަނަވަސްވަމުން. އެހެން ރަށްރަށުގަ ވަޒީފާ އަދާކުރަމުންދާ ޒުވާނުން މިހާރު ރަށަށް ބަދަލުވަމުން ދާކަން ކައުންސިލުން ވެސް ފާހަގަކުރޭ. މީގެ ކުރިން މި މާލޭގަ ވަޒީފާ އަދާކުރަމުން ދާ ކުދިން މިހާރު ހަމަ ރަށަށް ބަދަލުވެ، ރަށުގަ ވަޒީފާ އަދާކުރަމުން ދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން ހަމަ. ގެސްޓް ހައުސްގެ ވިޔަފާރި ފުޅާވަމުން ދިޔުމުގެ ސަބަބުން ދަނޑުވެރިކަމުގެ ވިޔަފާރިއަށް ދަނީ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބެމުން. ރަށުގެ ހުރިހާ ގެސްޓް ހައުސްތަކަށް ބޭނުންވާ ތަރުކާރީއާ މޭވާ މާލެ ފޮނުވުމާ ރިސޯޓްތަކަށް ސަޕްލައި ކުރުމުގެ މަސައްކަތްވެސް މިހާރު މިވަނީ އެތައް ގުނަޔަކަށް އިތުރުވެފަ. އެހެންކަމުން ތޮއްޑޫގެ ދަނޑުވެރިކަމާ ގެސްޓް ހައުސް ވިޔަފާރިއާ ވަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. މި ރަށުގަ އެންމެ ފުރަތަމަ ގެސްޓް ހައުސްގެ ވިޔަފާރީގެ މަސައްކަތް ފެށި ޝާނިސް ދެކޭ ގޮތަކީ މީ. މި ދެ މަސައްކަތަކީ އެއް މަސައްކަތް އަނެއް މަސައްކަތަށް މި ގުޅި ލާމެހިފަ މި އިންނަނީ. މާނަޔަކީ ލޯކަލް ޓޫރިޒަމް ކުރިއަރާގެން ދާން މީނީ ދަނޑުވެރިކަން އިން ލެވަލްއަކުން. މިތަނުން ގިނަ އަދަދަކަށް ފްރެޝް ފުރުޓާ ވެޖިޓަބަލްއާ މީއްޗިހި އެ ވާހަކަޔަކީ ފެންނަން ހުރުމަކީ އެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން މިތަނަށް އެ މަންޒަރުތައް ދެކުމާ، ކަލްޗާ، ދެން ދަނޑުތައް ބެލުން، އެކްސްޕްލޯރިން، މިކަންކަމުގަ މި އަންނަނީ. އެހެންމަ ދަނޑުވެރިކަން ތަރައްގީ ވީ ވަރަކަށް ފަތުރުވެރިން މިތަނަށް އަރާ އަދަދު ގިނަވާނެ. އެ އަޅުގަނޑަށް ފެންނަ ގޮތް. ރަށުގަ އުފައްދާ އުފެއްދުން ރަށަށް ޒިޔާރަތްކުރާ ޓޫރިސްޓުންނަށް ތާޒާކަމާއެކު ލިބެން ހުރުން މިއީ ޓޫރިސްޓުން މިރަށަށް ޒިޔާރަތްކުރުމަށް ލިބުނު އިތުރު ބާރަކަށް ވަނީ ވެފަ. މަޝްހޫރު ވެބްސައިޓްތަކުން ބުކިން ހަދާއިރު، ތޮއްޑޫގެ ދަނޑުވެރިކަމާ ބެހޭ މައުލޫމާތު ދަނީ ފޯރުކޮށްދެމުން. We was friends planned this trip and އަހަރުމެން މިދަތުރު ޕްލޭން ކުރުމުގަ ބޮޑަށް ބޭނުންވި ޓްރޮޕިކަލް މޭވާ ހުންނަ ތަނަކަށް ދާން. Fruits and watermelon, of course. ހާއްސަކޮށް ކަރާ، އަނބު، ފަޅޯ. So we actually chosen އަސްލު އެހެންވެގެން މިރަށް ޚިޔާރުކުރީ. These things. ތޮއްޑޫގެ ގެސްޓް ހައުސް ވިޔަފާރިއާ ތޮއްޑޫގެ ދަނޑުވެރިކަމާ މިވަނީ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަ. ޓޫރިސްޓުން ބޭނުންވަނީ ތާޒާކޮށް ހުންނަ ރަށްފުށު ތަރުކާރީ މޭވާޔާ މޫދު ކާނާއިން ކެއުމުގެ ސުފުރާމަތި ތިޔާގިކޮށްލަން. ދިވެހި އުފެއްދުންތަކުގެ ތެރެއިން ފަޅޮލުން އުފައްދާފަ ހުންނަ ބާވަތްތައް ވަރަށް ކަމުދާ ކަމަށް ގެސްޓް ހައުސް ހިންގާ ފަރާތްތަކުން ދެކެ. In our restaurant, it's most popular, it's papaya. އަހަރުމެންގެ ރެސްޓޯރެންޓްގަ އަސްލު ފަޅޯ ސެލަޑާ ފެޝަން ފްރުޓް ވަރަށް މަގްބޫލް. މީ ވަރަށް މީރު އަދި ސިއްހީ ގޮތުން ފައިދާ ހުރި މޭވާތަކެއް. އަބަދުވެސް ޑެޒަޓްގެ ގޮތުގަ މި ކެއުން ބޭނުން ކުރޭ. މިހާރު އަޅުގަނޑުމެންގެ މެއިން މާކެޓަކީ ރަޝިއަންސް. ގާތްގަނޑަކަށް މިތަނަށް ވިޒިޓް ކުރާ ފަތުރުވެރިންގެ 75%އަކީ ރަޝިއަންސް. ދެން އެމީހުންނަށް އެންމެ މި ކަމުދަނީ ފްރެޝް ފްރުޓްސް ވާހަކައަކީ. އޭގެ ތެރެ ނަމްބަ ވަންއަކީ ޕަޕާޔާ، ފެޝަން ފްރުޓް، ވޯޓަމެލަން. ތޮއްޑޫގަ އުފައްދާ ތަރުކާރީއާ މޭވާގެ ތާޒާކަމަކީ ވެސް އެ ތަކެތި ބޭނުންކުރާ ޓޫރިސްޓުން ފާހަގަކުރާ ކަމެއް. ހަމަ އެހެންމެ މިރަށުގަ އުފައްދާ މޭވާގެ ރަހަ ވަރަށް ރަނގަޅުކަން ވެސް އެމީހުން ފާހަގަކުރޭ. Watermelon is very sweet here. މިރަށުގެ ކަރާ ވަރަށް ފޮނި. އަހަރުމެންގެ ގައުމުގަ ވެސް ކަރާ ހުރޭ. އެކަމަކު މިރަށުގެ ކަރާ މީރުވެފަ ވަރަށް ފޮނި. ކަރާގެ ސައިޒު ކުޑަވިޔަސް އަހަރުމެންނަށް މި ކަރާ ވަރަށް ކަމުދޭ. Very nice, we like it. ތޮއްޑޫއަށް ޒިޔާރަތްކުރާ ގިނަ ޓޫރިސްޓުން ޒިޔާރަތްކުރުމުގެ ފަހަތުގައިވާ ސަބަބަކީ މިރަށުގަ ތަރުކާރީއާ މޭވާގެ ދަނޑުބިންތައް ހުރުން. ދަނޑުތައް ބަލާލަން ދިޔުމާ، ދަނޑުތަކުން އެ ތަކެތި އުފައްދާ ގޮތް ހަމަލޮލުން ބަލާލުމުގެ ގޮތުން ވެސްމެ. ދަނޑުވެރިކަން އޮތުން ހަގީގަތުގަ މިރަށުގަ މިއޮންނަ ޓުއަރިޒަމަށް އޮތް އެންމެ ބޮޑު ޑިމާންޑަކީ. އެއީ ޓުއަރިސްޓުންނަށް ބޭނުންވާ ހުރިހާ ބާވަތެއްގެ ތަރުކާރީއާ މޭވާ މިރަށުން އެބަ ލިބޭ. ދެން އެއީ މީގެ އެންމެ ބޮޑު ހަގީގަތުގަ އެހެން ރަށްރަށާ މިރަށާ ތަފާތުވާ އެންމެ ބޮޑު ސަބަބަކީ އެއީ. ތަރުކާރީއާ މޭވާ ނަން ހުސްކޮށް އެބަ ލިބޭ ހުރިހާ އެއްޗެއް. Basically, most of our tourists who come and stay here. އާންމު ގޮތެއްގަ މިތަނަށް އަންނަ ޓުއަރިސްޓުންގެ ސުވާލަކަށްވޭ މިރަށުގެ ދަނޑުބިންތައް. އެމީހުން ވަރަށް ބޭނުންވޭ އެތަނުގަ އުފައްދާ އެއްޗިހީގެ މައުލޫމާތު. އަހަރެމެން އެމީހުންނަށް މައުލޫމާތު ދެން. އަދި ދަނޑުތައް ބަލާލަން ކުދިކުދި އެކްސްކަރޝަންތައް ވެސް ބާއްވަން. މިތަނަށް އަންނަ ކޮންމެ ޓޫރިސްޓަކުވެސް މި ދަނޑުތަކުގަ އުފައްދާ މޭވާޔާ ބެހޭގޮތުން ސުވާލު ކުރޭ. އެމީހުންނަށް ވަރަށް ކަމުދޭ. Wanted to view that. ތޮއްޑުއަކީ ޖިއޮގްރަފީ ގޮތުން އެއް ފަޅެއްގަ އުފެދިފަ އޮންނަ ވަކި ރަށެއް. ރަށުގެ ވަށާގެންވާ މޫދާ ހިތްގައިމު ގޮނޑުދޮށުން ރަށަށް ޒިޔާރަތްކުރާ ޓުއަރިސްޓުންނާ އަދި ޖުމްލަކުން އެންމެންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދޭ. ތޮއްޑޫގެ ދަނޑުވެރިކަން ފުޅާވެގެން ދިޔުމާއެކު، އޭގެ ނަފާ އެންމެ ބޮޑަށް ލިބެމުންދާ އެކަކީ ތޮއްޑޫ ނައިޓްރޯސް މޫސާ ޚަލީލް. އަޅުގަނޑު އާންމުކޮށް ދިރިއުޅުމަށްޓަކާ މިހާރު ކުރަމުން އަންނަ މަސައްކަތަކީ ދަނޑުވެރިކަން. ދެން އަޅުގަނޑު ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ވަންނަން ޖެހުނީ އަޅުގަނޑުގެ ބައްޕަ ބަލިވުމާ ގުޅިގެން. ދެން އޭގެ ކުރީ އަޅުގަނޑަކީ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަމުން އައި މީހެއް. ޚަލީލް އެންމެ ކުޑައިރުއްސުރެން ބައްޕަޔަކީ ކެޔޮޅުކަން ކުރާ މީހެއް. އެ އާއިލާއަކީ އެދުވަސްވަރު ތޮއްޑޫގަ ދިރިއުޅެމުން ދިޔަ ވަރަށް ނިކަމެތި ފަޤީރު އާއިލާއެއް. ކެޔޮޅުކަމުން ލިބުނު އެއްޗަކަށް ބަރޯސާވެފައިވާ ނިކަމެތި އާއިލާއެއް. ވަރަށް ދަތި ހާލުގަ އުޅި ބޮޑެތި ބައެއް. އޭރުގެ ކަންތައް ހުރީ އެގޮތަށް. ބައްޕަ ނުކުރާނެ އެހެން އެއްވެސް ކަމެއް. ކެޔޮޅުކަމު ދިޔުން. ދެން އެ ވިއްކާލާގެން އޭން ލިބުނު އެއްޗެއް. ދެން މަންމަ ވަލުތެރަށް ވަދެގެން ދެން އޭތި މީތި ހޯދާގެން އޭގެ ތެރޭގަ ހިއްތަލަ، ވިހަލަ ގޮނޑި، އަލަ އެކަހަލަ އެއްޗެހި ގެނަސް ކައްކާގެން ކާންދީގެން ބޮޑުކުރި ބައެއް މީ. ޅަބަނބު ކެޔޮ ކަނޑާގެން ކައްކާގެން އަޅުގަނޑުމެންނަށް ކާންދިން ހަނދާން ވެސް އެބަހުރި. މިހާރު ވެސް ދުވަހަކުވެސް ހީނުކުރަން މިކަހަލަ ތަނަވަސް ދިރިއުޅުމެއް އަޅުގަނޑުމެންނަށް ލިބިދާނެ ކަމަކަށް. އެކަމަށް އިރާދަކުރެއްވިއްޔާ މިއަދު ވަރަށް ތަނަވަސްކޮށް، މިއަދު ހަމަ މިއަދު ހިތަށް އެރި އެއްޗެއް މިއަދު ކާގެން މިއުޅެނީ. ޚަލީލްގެ އުމުރުން 15 އަހަރުގަ އާމްދަނީ ހޯދުމުގެ ގޮތުން ރިސޯޓެއްގަ ވަޒީފާ އަދާކުރަން ފެށި. އެ ރިސޯޓްގަ ވަޒީފާ އަދާކުރަމުން ދަނިކޮށް، ކުއްލިއަކަށް ރަށަށް ބަދަލުވާން އޭނާޔަށް މަޖުބޫރުވި. ބައްޕަ ބަލިވި ހިސާބުން ފެށިގެން ބައްޕަ އެދުނީ ވާ އެއްޗަކީ ރަށަށް ބަދަލުވާން. އޭރު އަޅުގަނޑު ފަސް ކުދިން ތިބޭ. އޭރު އަޅުގަނޑުގެ އުމުރަކީ 29. ރަށަށް ބަދަލުވެ، ދަނޑުވެރިކަމުގެ މަސައްކަތް ފެށުމާއެކު، އެތަކެތި ވިއްކާގެން އާމްދަނީ ހޯދުމަށްވެސް ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ޖެހުނު. ފުރަތަމަ ވިއްކަން ފެށީ ގާތް ރައްޓެހިންނަށް. އޭގެ ފަހުން ކައިރި ރިސޯޓްތަކަށް ގުޅާގެން މާކެޓް ހޯދާ ސަޕްލައި ކުރުމުގެ މަސައްކަތް ކުރަން ފެށި. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު އިންދީ ކަނބާވެލަކާ ކަރާވެލަކާ. އެ ދޭތި އިންދާ މަސައްކަތް ކުރަމުން ގޮސް އެ ތައްޔާރުވީމަ 3 މަސް ދުވަހު ތެރޭގަ ލިބޭ އެ މުދާ. އެ ލިބުނީމަ ދެން އަޅުގަނޑަށް އޭރު ވަރަށް އުނދަގޫ ކަމަކަށްވީ މި އެއްޗިހި ވިއްކަން އުޅޭނެ ގޮތެއް އަދި އާ ކަމަކަށް ވާތީ. ރިސޯޓް ސަޕްލައި ފެށުމާއެކު ޚަލީލްގެ ދަނޑުވެރިކަމުގެ ވިޔަފާރި ފުޅާވެގެން ދިޔަ. އެ ގޮތުގަ މިއަދާ ހަމަޔަށްވެސް ވަރުބަލިކަމެއް ނެތި އޭނާ އެދަނީ ފުޅާ ދާއިރާއެއްގަ މި މަސައްކަތް ކުރަމުން. ދެން އެހެންވުމާ ގުޅިގެން އަޅުގަނޑު ޖެހިއްޖެ ތަންކޮޅެއް ބޮޑަށް މިއެތި ފުޅާކުރަން. އެހެންވެ ދެން އަޅުގަނޑުމެން މި އިތުރަށް ބިމާ އެއްޗިހި ހޯދާގެން މަސައްކަތް ފެށީ. ޚަލީލަކީ އޭނާގެ ދަނޑުތަކުގަ އުފައްދާ ތަރުކާރީއާ މޭވާ މާލެއަށް އަމިއްލަ އޮޑީގަ ސަޕްލައި ކުރާ މީހެއް. އުފައްދާ އެކި ބާވަތުގެ ތަރުކާރީއާ މޭވާ ތާޒާ ކަމާއެކު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކަނޑައެޅިފައިވާ ތާވަލެއްގެ ދަށުން ބިނދެ ރައްކާތެރިކަމާއެކު ސަޕްލައި ކޮށްދޭ. އާއްމު ގޮތެއްގަ ގަހަށް ދޮންވެ ފައްކާވެފައިވާ ފަޅޯ ވަރަށް ތާޒާ ކަމާއެކު ބިނދެ ސަޕްލައި ކުރޭ. މީގެ އިތުރަށް ބަށި، ޗިޗަންޑާ، ތޮރާ ފަދަ ތަރުކާރީވެސް ސަޕްލައި ކުރޭ. ފުރަތަމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރިއިރު، ދެން އަޅުގަނޑާ އަޅުގަނޑުގެ ކުދިންނާ އުޅެނީ. ދެން ހަމަ ހެނދުނު ހޭލާގެން ކިރުތައްޓެއް ބޯލާގެން ދާނީ މަސައްކަތު. ދެން ގޮސް އެ ދުވަހަކު ކުރަން ހުންނަ މަސައްކަތް ކުރާނީ. ދެން މިހާރު އައިސް މި ކުރަނީ މަސައްކަތް ތަންކޮޅެއް ފުޅާވީމަ، ކުދިން އެހެން މަސައްކަތްތަކަށް ނަގާފަ، ދެން މިހާރު ދަނޑުބިމުގެ މަސައްކަތުގަ މިއުޅެނީ ބިދޭސީން ގޮވާގެން. ޚަލީލްގެ މި އޮޑިއަކީ މާލެއަށް ހަފްތާއަކު ދެ ދަތުރު ކުރާ އޮޑިއެއް. އޭގެ ތެރެއިން އެއް ދަތުރަކީ މުދާ އުފުލުމަށް ޚާއްޞަ އެއް ދަތުރު. މި ދަތުރުގަ ޚަލީލްގެ އަމިއްލަ މުދަލުގެ އިތުރަށް ރަށުގެ ދަނޑުވެރިކަން ކުރާ އެހެން ފަރާތްތަކުގެ މުދާވެސް މާލެ ގެންދިޔުމުގެ ޚިދުމަތް ދަނީ ދެމުން. ޚަލީލް ނޫނަސް އެހެން ފަރާތްތަކުން މުދާ އުފުލުމުގެ ޚިދުމަތް ދޭ. ދަނޑުތަކުން ހައްދާ ބާވަތްތައް މާލެ ގެންދިޔުމުގެ ޚިދުމަތަކީ ވަރަށް ރޭވުންތެރިކަމާއެކު އެމީހުން ކުރަމުން އަންނަ މަސައްކަތެއް. ހަފްތާއެއްގަ ދަތުރު ހަދާ ދުވަހު ކުރިޔާމު 130، 150، 70 ވަރަކަށް ބާސްކެޓު ހަމަ ހުސްއެކަނި ފަޅޯ ބޭރުކުރާނެ. ދެން އޭގެ އިތުރަށް ކަންކުން ފަތް، ޗިޗަންޑާ، ކިއުކަމްބާ، ލެޓިއުސް ފަތް، ބޯވެލި ފަތް، މައްސާގު ފަތް، މި އެއްޗެއްސަކީ ހަމަ ވަރަށް ގިނައިން ހަމަ، ހާއްސަކޮށް ހަމަ މިގެއިން ވާނެ އެންމެ ގިނައިން އެ ބާވަތް ނެރޭ އެއްގެއަކަށް މުޅި ތޮއްޑޫ. ދަނޑުވެރިންގެ މުދާ އޮޑިއާ ހަވާލުކުރުމުން އެ ތަކެތި މާލެ ގެންގޮސް ވިއްކުމުގެ ހުރިހާ ޒިންމާއެއް އަދާކުރާނީ އޮޑީގެ ކެޕްޓަން. މިފަދަ ކޮންމެ ދަތުރެއްގަ 800އަށް ވުރެ ގިނަ އަދަދެއްގެ ބާސްކެޓް ކޮންމެ އޮޑިއަކުން މާލެ ގެންދޭ. ކޮންމެ އޮޑިއެއްވެސް އެ އޮޑިއަކަށް ޚާއްޞަ ބާސްކެޓް ދަނޑުވެރިޔާއަށް ފޯރުކޮށްދޭ. ޚަލީލަކީ އިޖްތިމާޢީ ކަންކަމުގަ ރަށުގަ ފާހަގަކޮށްލެވޭ މީހެއްކަން ކައުންސިލުން ފާހަގަކުރޭ. ޚަލީލުއަކީ ދަނޑުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ތޮއްޑޫގަ ކުރަމުންދާ ބޭފުޅެއް. ދަނޑުވެރިކަން އެކަންޏެއް ނޫން، ދަނޑުވެރިކަން ނޫން އެހެން ކަންތައްތަކުގަވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގަ އަދި ތޮއްޑޫގެ ރައްޔިތުންނަށް އަދި ކައުންސިލަށްވެސް ވަރަށް އެއްބާރުލުން ދެއްވާ ބޭފުޅެއް. ޚަލީލްގެ ކަނޑުދަތުރު ކުރާ އުޅަނދުފަހަރު ފްލީޓްތަކުގެ ތެރެއިން ރަމްޒު ސްޕީޑްގެ ނަމުގަ ދެމުންދާ ފެރީގެ ޚިދުމަތްވެސް ފާހަގަކޮށްލެވޭ. އެވްރެޖް ގޮތެއްގަ ދުވާލަކަށް ދެ ދަތުރު މި ފެރީ މާލެއާ ތޮއްޑުއާ ދެމެދު ކުރޭ. މިއިން ކޮންމެ ދަތުރެއްގަ އެކި ގެސްޓް ހައުސްތަކަށް ޒިޔާރަތްކުރާ ޓޫރިސްޓުން ވެސް ހިމެނޭ. ޓޫރިސްޓުން ރަށަށް ފޭބުމުން ގެސްޓް ހައުސްތަކާ ހަމަޔަށް އޭނާގެ އަމިއްލަ ވެހިކަލްތަކުގަ ގެންގޮސްދޭ. މި މަސައްކަތުގަ ސީދާ ޚަލީލް އަމަލީ ގޮތުން ދަނީ ބައިވެރިވަމުން. އަދި އޭނާގެ ފިރިހެން ދަރިން ވެސް ދަނީ މި ވިޔަފާރީގަ މުހިއްމު ދައުރެއް އަދާކުރަމުން. މިއަދަކީ ތޮއްޑޫ ރައްޔިތުންގެ ތެރެއިން ރަމަޟާން މަހަށް ކަރާ ހައްދަން ޝައުގުވެރިވާ މީހުން ޕްރޮޕޯސަލް ހުށައަޅަން ޖެހުނު ދުވަސް. މިފަހަރު 114 ފޯމް ވަނީ ހުށައަޅާފަ. ތޮއްޑޫގެ ރަޖިސްޓްރީގަވާ ކޮންމެ މީހަކަށް ލިބޭނީ 1100 އަކަފޫޓުގެ ބިން. ފޯމް ހުށައަޅާ މީހުންގެ ނިސްބަތުން ދަނޑުތައް ދޫކުރުމަށްފަހު ބާކީ ހުންނަ ބިން ނީލަމްގެ އުސޫލުން ދޫކޮށްލާނެ. ރޯދަޔަށް ހަނދުބެލުމުގެ 3 މަސް ކުރިން މިކަމަށް މިރަށު ރައްޔިތުން ތައްޔާރުވޭ. ތޮއްޑޫގަ ކަރާ ދަނޑުބިން ދޫކުރުމަށް 3 މަސް ކުރިން ހުޅުވާލާ ފޯމުތައް ހުށައެޅި، ފޯމުތައް ކައުންސިލުން ބަލާގަނެ، އެ ފޯމުތައް ޗެކް ކުރުމަށްފަހު ގުރުއަތަކަށް ގޮސް މި ރައްޔިތުންނަށް ކަރާ ބިން ދޫކުރުމަށް ހަމަޖެހިފައިވަނީ. މިރެއަކީ ކައުންސިލުން ދޫކުރާ ބިންތަކުގެ ނަންބަރު ގުރުއަތު ނަގާ ރޭ. ރޭގަނޑު 8 ޖަހާއިރަށް ސްކޫލް ހޯލަށް ދިޔުމުގެ ކުރިން ޚަލީލް އޭނާގެ ކާފަ ދަރިފުޅާއެކު ނަމާދުކޮށް، އެ އަވަސްވެގަންނަނީ ގުރުއަތުގަ ބައިވެރިވެ، ރަނގަޅު ނަންބަރެއް ލިބުމުގެ އުއްމީދުގަ. ކައުންސިލް ބައްދަލުވުން ފެށިއްޖެ. ޚަލީލް އެއިނީ އޭނާޔަށް ލިބޭނެ ނަންބަރެއްގެ އިންތިޒާރުގަ. ނަންބަރު ދޫކޮށްގެން ދަނޑުބިން ދޫކުރުން މިއީ ތޮއްޑޫގެ ރައްޔިތުންގެ ނިންމުމެއް. ސަރުކާރު ގެޒެޓްގަ ޝާއިޢުކޮށްގެން ވަރަށް އިންސާފުން ކުރާ ކަމެއްވެސްމެ. ޚަލީލަށް ލިބުނީ ގުރުއަތު ނަންބަރު 95. މާދަމާޔަކީ ގުރުއަތު ތަރުތީބުން ދަނޑުތައް ދޫކުރާ ދުވަސް. ހަމަހަމަކަމާ އިންސާފުން ފޯމްގަ ހުށައަޅާފައިވާ އަދަދަށް ބިން ދޫކުރާ ދުވަސް. ކޮންމެ އަހަރެއްގެ ކަރާ ސީޒަން ނިމުމުން މި ސަރަހައްދު ފެންނާނެ ގޮތަކީ މީ. ބިންތައް ދޫކޮށް ނިމުމުން ކައުންސިލުން ކަނޑައަޅާފައިވާ ވަކި މުއްދަތެއްގެ ތެރޭ ސާފުކޮށް ނިންމަން ޖެހޭ. އިން ވަކިކޮށް ނިމުމުން އަވަހަށް ސާފުކޮށް ނިންމުން އެއީ ކައުންސިލުން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. ދަނޑުތަކުގެ އިން ވަކިކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރަނީ ތޮއްޑޫ ކައުންސިލުން. އެ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން މި މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވޭ. މި މަސައްކަތް ދެ ދުވަހެއްގެ ތެރޭ ނިންމާލެވޭ. މިހާރު މިއޮތީ ދަނޑުބިންތައް ދޫކޮށް ނިމިފަ. ދެން އޮތީ ވިނަ ނޮޅާ ސާފުކުރުމުގެ މަރުހަލާ. ދަނޑުތައް ސާފުކުރުމަކީ ބުރަ މަސައްކަތެއް. ވިނަ ނޮޅުމާއެކު އެ ތަކެތި އަންދާ ފަސްގަނޑު އެއްވަރު ކުރަން ފަށާ. ހުރިހާ މަސައްކަތެއްގަވެސް ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބައިވެރިވޭ. މިއީ ބުރަ މަސައްކަތެއް ކަމަށް ވިޔަސް، ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރާ ތަން ފެންނަނީ ވަރަށް ޝައުގުވެރިކަމާއެކު. ތޮއްޑޫގެ ބިމުން 20 ހެކްޓަރުގެ ސަރަހައްދެއް މިހާރު މިވަނީ ސާފުކޮށް ނިމިފަ. ކުރިން ފެންނަން ހުރި ހުއި ގަސްތަކާ ބޭނުން ނުވާ ގަސްތަކުގެ އަސަރެއްވެސް މިހާރަކު ފެންނާކަށް ނެތް. ބިންގަނޑު އެއްވަރު ކުރުމާއެކު، އެއްދަނޑުން އަނެއް ދަނޑަށް ވަދެ ނުކުތުމަށް ހަދާ މަގުތަކުގެ މަސައްކަތްވެސް މިހާރު މިވަނީ ފެށިފަ. މިހާރު މި ފެންނަ މަންޒަރަކީ ދަނޑުބިންތައް ދޫކުރުމަށްފަހު ގާތްގަނޑަކަށް 10 ދުވަސް ފަހުން މި ސަރަހައްދު ފެންނަ ގޮތް. ސާފުކޮށްފައި ވަނީ ރަށުގެ ނިސްބަތުން ބޮޑު ސަރަހައްދެއް. ތޮއްޑޫގެ ރައްޔިތުން މި މަސައްކަތް ކުރުމުގަ މިޒަމާނުގެ މެޝިނަރީސް ބޭނުންކޮށްފަ ނުވާކަން ވެސް ފާހަގަކުރެވޭ. ދަނޑުތައް ސާފުކުރުމަށްފަހު އެމީހެއްގެ ދަނޑުގަ ވަޅު ކޮނުމާ ފެންހޮޅިތައް ވައިރު ކުރުމުގެ މަސައްކަތް ފަށާ. ކޮންމެ ދަނޑެއްގަ ވަކި އަދަދަކަށް ފެންވަޅު ހުންނަން ޖެހޭ. ފެން ދިނުމަށްޓަކާ ފެން ޕަމްޕު ނުވަތަ ފެންދޭ ކުރާ ހުންނަން ޖެހޭ. އެކި މަރުހަލާތަކަށް ބޭނުންވާ ވަރަށް ގަސް ކާނާޔާ މުޑުވައް ހުންނަން ޖެހޭ. ތަފާތު އެކި އެކި ބަލިބަލިން ރައްކާތެރި ކުރުމަށް ބޭނުންވާ ބޭސް ހުންނަން ޖެހޭ. އެހެންކަމުން މި ހުރިހާ ކަމަކަށް އެތައް ޚަރަދަކާ ވަގުތެއް ބޭނުންވޭ. އާންމު ގޮތެއްގަ ގިނަ މީހުން ޖަހާނީ 100 ފޫޓުގަ ހަވަޅު. ދެން އަނެއްބަޔަކު ޖަހާނީ ހަތްވަޅު. އެކަހަލަ ގޮތަކަށް ޖަހާނީ. ދެން އެންމެ ފުރަތަމަ ވަޅު ކޮނެފަ ވަޅަކަށް ހަމަ އާންމު ގޮތެއްގަ މިއަޅަނީ ބާލްދީއެއްގެ ގެރިގުއި އަޅާފަ، ވަޅު ހަދާފަ. ދެން ތައްޔާރުކޮށްފަ ބަހައްޓާނެ. ދެން އެ ކައުންސިލުން ދީފަ އިންނަ ހަމަ ތާރީޚެއްގަ އިންދާނީ. ދެން އެ ތައްޔާރު ކުރާނީ ވެސް އިންދަން، މާދަން އިންދަންޏާ މިއަދު އާންމު ގޮތެއްގަ ގިނަ މީހުން ހަމަ ތައްޔާރު ކުރާނީ. ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ދޫކުރާ މި ދަނޑުބިންތަކުގަ ހެއްދޭނީ ކަރާގެ ބާވަތްތަކާ ކިއުކަމްބާ. މި ތަކެތި މުޑުވައްކުރުމަށް ކައުންސިލުން ވަނީ ވަކި ދުވަހެއް ކަނޑައަޅާފަ. އެއްވެސް ދަނޑުވެރިޔަކަށް ކަނޑައަޅާފައިވާ ދުވަހުގެ ކުރިން މުޑުވަކެއް ނުކުރެވޭނެ. ހުރިހާ ރައްޔިތުން ވެސް އެ ދުވަހަށް އިންތިޒާރު ކުރޭ. ބައެއް ދަނޑުވެރިން ރޭގަނޑު 12 ޖެހުމާއެކު މުޑުވައްކުރުމުގެ މަސައްކަތް ފަށާ. އަދި ހެނދުނު 6 ޖެހުމާއެކު ގިނަ ރައްޔިތުން މުޑުވައްކުރުމުގެ މަސައްކަތް ފަށާ. ސަރަހައްދު ވަރަށް ރީތިވާނެ. ވަރަށް ރީތިވާނެ. މިހާރު މި އިންދަނީ، މި އިންދާ ގާތްގަނޑަކަށް 15އެއްހާ ދުވަހުން ޖެހޭނެ. މިހާ ހިސާބުން ފެށިގެން މި ދޭތެރެ މި ނަގަން. މިހާ ފުންކޮށް ނަގާފަ ދެން އަޅާނީ ކާނާ އެތަނަށް. ތޮއްޑޫގެ ރައްޔިތުން މި މަސައްކަތް ކުރުމުގަ ފާހަގަ ކުރެވެނީ ވަރަށް ލޯބިން ކުރާ ކަމެއްގެ ގޮތުގަ. ކޮންމެ ދަނޑުވެރިޔަކުވެސް ފެންނަނީ އެކަމާ ވަރަށް ގަޔާވެގެން މަސައްކަތުގަ އުޅޭތަން. ދެން މިރަށަކީ އަބަދުވެސް ވަރަށް ގުޅިގެން އޭރަކު އޮންނަ ކައުންސިލަކަށް ނުވަތަ އޭރަކު ތިބޭ ވެރިންނަކަށް ވަރަށް ގުޅިގެން މިކަން ވަރަށް ދާއިމީ ގޮތަކަށް ކުރާ ރަށެއް ދެން މި ދެން. މި ދަނޑުތައް ބަހާ ގޮތާ މެދު ގޮސް ދެން ރައްޔިތުންގެ އިއްތިފާގުން ތާ މީތި މި ބަހަނީ. ދެން އެހެންވީމަ އަނެއްހެން މައްސަލައެއް ނެތް އަޅުގަނޑެއްގެ. މީގެ އަހަރުތަކެއް ކުރިން ތޮއްޑޫގެ ދަނޑުވެރިން ކަރާގެ މުޑުވައް ހޯދަނީ އެ އަހަރެއްގެ ކަރާގެ އޮށް ޖެހިގެން އަންނަ އަހަރަށް ރައްކާކުރާ އުސޫލުން. މިހާރު މި އުސޫލު ވަނީ ބަދަލުވެފަ. މިހާރު ބޭނުންކުރަނީ ރާއްޖޭން ބޭރުން ގެންނަ ފެންވަރު ރަނގަޅު މުޑުވައް. މި މުޑުވައް ބޭނުންކުރުމާ އަދި މަސައްކަތްކުރުމުގެ ވައްޓަފާޅިއަށް ވެސް މިވަނީ ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. މި ބަދަލުތައް މި ރަށަށް ފުރަތަމަ ތައާރަފް ކުރި ފަރާތުން ބުނަނީ، ހުނަރާ އެކީގަ ވާހަކައަކީ ތަޖުރިބާއާ އެއްކޮށް އެ މަސައްކަތް ކުރަން އަޅުގަނޑު ނިންމީ. ހަމަ ވަކިން ދެ ވަޅުގަނޑު އަޅުގަނޑު އިންދީ އެ ބޭރު ކަރާ ހަމަ ވަކިން އިންދާފަ އެއަށް ކާނާ ވެސް ދިނީ. ދެން ވަރަށް ރަނގަޅަށް ހަމަ އެފަހަރު އޭތި ހެދުނު. ހެދިގެން ކަރާ ލިބުނީމަ އޭތިން އޮށްނަގާގެން ދެން އާ އަހަރު އަނެއްކާ ހަމަ މި އެއްކޮށް ބޭރު ކަރާ އިންދީ. ދެން އެގޮތަށް ތިން އަހަރު އަޅުގަނޑު ބޭރު ކަރާ އިންދި ފަހުން ތޮއްޑޫ މީހުންނަށް ދެން ގަބޫލު ކުރެވުނީ ބޭރު ކަރާ ހެދިދާނެ ކަމަށް. އޭގެ ފަހުން ތިން އަހަރު ވީ ފަހުން ދެން ތޮއްޑޫގެ ރައްޔިތުން އެ ބޭރު ކަރާ އިންދަން ފެށީ. އޭނާ އެންމެ ފުރަތަމަ މި ރާއްޖޭން ބޭރުގެ މުޑުވައް ގެނައިސްގެން މި ރަށުގަ މި އުފައްދަން ފެށި. ދެން އެ ހިސާބުން ފެށިގެން މަޑުމަޑުން ބަދަލުވަމުން އައިސް މިހާރު މި އެއްވެސް މީހަކު ނަހައްދާނެ ދިވެހި، ކުރީގެ ދިވެހި ކަރަލޭ ކިޔާ ކަރަލެއް ނަހައްދާނެ. މިހާރު ހަމަ އާއްމުގޮތެއްގަ ހުންނާނެ ބޭރުގެ މުޑުވައް. ކޮންމެ އަހަރަކުވެސް ހަމަ އާ މުޑުވައް އިންދާނެ. ތޮއްޑޫގެ ރައްޔިތުން އުފައްދާ ކަރާ ހެއްދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން މިއީ ގަސްތައް ރޯވާ މަރުހަލާ. މުޑުވައް ކުރާތާ ތިން ދުވަހާ ހަތަރު ދުވަސް ތެރޭ ގަސްތައް ރޯވެ، ދެކުރި ބިމުން މައްޗަށް ހިއްލާލާ. އިތުރު ތިން ފަތް ފޮޅުމުން ގަސްތަކުގެ ވަށާގެން ދެވަނަ ކާނާ ވަޅުގަނޑު ކޮނެ، އެޔަށް ކާނާޔާ ބޭސް އަޅާ. ބޭސް ބޭނުން ކުރަނީ ފަނިތަކުން ގަސްތައް ސަލާމަތް ކުރުމަށްޓަކާ. އަދި މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ގަސްތަކުގަ ނަރުލާ ވެއްޓި ދުއްވައިގަނެ. ކާނާ ވަޅުގަނޑާ ހަމަވުމުން ކުރިވަޅު ޖަހަން ފަށާ. މިގޮތަށް ކުރިވަޅު ޖެހުމުން ގަސްތައް ހެދި ބޮޑުވުމަށް އިތުރު ބާރަކަށް ވެދޭ. މި މަރުހަލާގަވެސް ދުވާލަކު ދެފަހަރު ފެންދޭން ޖެހޭ. 15 ދުވަސް ފަހުން ތިންވަނަ ވަޅުގަނޑު ކޮނެ، އެޔަށް ކާނާޔާ ބޭސް އަޅާ. މި ވަޅުތައް ކޮނުމާއެކު، އެ ސަރަހައްދު އަލުން ފަސްޖަހާ އެއްވަރު ކުރޭ. މި މަރުހަލާތަކަށްފަހު ގަސްތައް ކުރިލާ ފެތުރިގެންދޭ. ކާނާ އަޅާ ހަފްތާ ތެރޭ މި ވެޔޮ ގަނޑަށްވެގެން މިހެން ނަރުލާގެން ވެއްޓޭނެ. ވެއްޓިގެން ދެން ކުރިވަޅު ޖަހާނީ. ކުރިވަޅު ޖަހާފަ ދެން އެ މިހާރު އެތެރެ ކައިރިން އެންމެ ފުރަތަމަ އެ ކޮނުނު ހިސާބަށްތުރަން ބޭރަށް ކުރި ނުކުތީމަ، ދެން އަނެއްކާ ބޭރު ކައިރި ނަގާނީ. ނަގާފަ ހަމަ އެތަނަށް ވެސް ކާނާ ދޭނީ. ކާނާ ދިނުމަށްފަހު ހަމަ ހަފްތާއެއްގެ ތެރޭގަ އެ ހިސާބަށް އަނެއްކާ ކުރި ނުކުންނަ ނުކުތީމަ ދެން މުޅި ވެޔޮ އެއްކޮށް ސާފުކޮށްފަ ފަސްގަނޑު ޖަހާލާނެ. ފަސްގަނޑު ޖަހާލާފަ ހަމަ ކުރި ދުވަމުން ދާވަރަކަށް ކުރިވަޅު ޖަހަމުން ދާނެ. ދަނޑުވެރިކަމުގެ މަސައްކަތް ޚަލީލް ކުރަމުން ދާއިރު، އޭނާގެ އަނބިކަނބަލުން ޒުލްފާގެ އެހީތެރިކަން ވެސް ދަނީ ލިބެމުން. ބައެއް ފަހަރު ދެމީހުން އެކުގަ ދަނޑުގަ މަސައްކަތް ކުރޭ. އޭނާގެ މަސައްކަތް ހުންނަ ގޮތަކީ ހަމަ ފަތިހު ތެދުވެ ފަތިސް ނަމާދު ކޮށްލައިގެން ދަނޑުމައްޗަށް ގޮސް މާޖައްސާ ދުވަސްވަރެއްގަ މާޖައްސާފަ ފެން އަޅާފަ 10 ޖެހީމަ އައިސް ސައިބޮއެގެން އަނެއްކާވެސް މަސައްކަތަށް ދާނެ. ގޮއްސަ މެންދުރަށް އަނެއްކާ އައިސް ދެން އަސުރުކޮށްގެން އަނެއްކާވެސް މަސައްކަތަށް ދާނެ. ހަފްތާއެއްގެ ތެރޭ މުޅި ސަރަހައްދު ފެންނަން އޮންނަނީ ކުދިކުދި ގަސްތަކުން ރީތި ޑިޒައިންތަކެއްގެ ގޮތުގަ. މި މަންޒަރުތައް ބަލާލުމުން އިހުސާސް ކުރެވެނީ ތޮއްޑޫގެ ދަނޑުވެރިން ކަރާ ހެއްދުމަށް ކޮށްފާވާ ބުރަ މަސައްކަތް. އެކި ދިމަދިމާލުން ފެންނަނީ އެ ގަސްތަކަށް ފެން ދިނުމާ، ވަޅުގަނޑުތަކަށް ކާނާ އެޅުމާ، ފަސްގަނޑު އެއްވަރު ކުރުން ފަދަ މަސައްކަތްތައް. ދެން އުއްމީދު ހަމަ ކޮންމެ ފަހަރަކު ތޮއްޑޫގެ ރައްޔިތުން ވަރަށް ފޮނި އުއްމީދަކާގެން މި މަސައްކަތް ކުރަނީ ދެއްތޯ. ދެން އެކި ކަހަލަ މޫސުމީ ބަލިމަޑުކަމެއް ނާސި ކަމަށް ވަންޏާ މިކީ ވަރަށް ކާމިޔާބު މަސައްކަތެއް އިނގޭތޯ. ކަރާ ހެއްދުމަށްޓަކާ ބޭނުންކުރަމުންދާ ފެންވަޅުތަކުން ކެނޑި ނޭޅި ފެން ނެގުމުގެ ސަބަބުން ބައެއް ސަރަހައްދުތަކުގެ ވަޅު ލޮނުވުމަކީ ދިމާވާ މައްސަލައެއް. ސަބަބެއްކަމަށް ވަނީ އެއްފަހަރާ ގިނަ އަދަދެއްގެ ފެން ބޭނުންކުރުމާ ކަރާ ހައްދާ ސަރަހައްދު މޫދާ ކައިރިވުން. މި ސަބަބަށްޓަކާ ދަނޑުވެރިންނަށް އިތުރު ފެންވަޅު ކޮންނަން ޖެހޭ. ކޮންނަ ވަޅަކީ ފެންވަޅަކަށް ނުވެއްޖެނަމަ، އަނެއްކާވެސް އެހެން ދިމާލަކުން ވަޅެއް ކޮންނަން ޖެހޭ. ދުވާލަކު ދެފަހަރަށް ކޮންމެ ކަރާ ވަޅުގަނޑަކަށް ފެންވެސް ދޭން ޖެހޭ. މިހާ ހިސާބަށް ގަސްތައް ހެދިފަ ހުންނައިރު، ބައެއް ގަސްތަކުން މާ ނުކުންނަން ފަށާ. ތޮއްޑޫގެ ދަނޑުވެރިން ބުނާގޮތުން، ފުރަތަމަ ނުކުންނަ މަލަކުން ކަރާ އުފެދުމުގެ ފުރުސަތު ކުޑަވާނެ. މާ ޖައްސަނީ އެ ވަކި ވަރަކަށް ދުވުނީމަ. ދެން މި ދަނޑުވެރިންނަށް އެނގޭނެ އަމިއްލަޔަށް އެމީހުން ދެނެގަންނާނެ މިހާ ހިސާބަށް ދުވުނީމަ މާ ޖެއްސީމަ އެ ކަރާ ބޮޑެތި ވާނެކަން. މާ އަވަހަށް ގާތްގަނޑަކަށް މިހެން 2 ފޫޓަށް، ދޮޅު ފޫޓަށް، ނޫނިޔާ 3 ފޫޓަށް އެ ހިސާބުގަ ޖައްސާ ކަރާ ބޮޑެއްޗެއް ނުވާނެ. މަސްދުވަސް ވާއިރު ވަޅުގަނޑުތަކުން ނުކުންނަ ކުރިތައް އަނެއް ވަޅުގަނޑުގެ ކުރިތަކާ އެއްވަރުވެ ފައްތަރުވާން ފަށާ. އެއްކުރި އަނެއްކުރިއަށް މި ޖެހިލާވަރު ވީމަ، އެދެން ކަރާ ފުރަތަމަ ގަހުން ފެށިގެން، ފުރަތަމަ ފަތުން ފެށިގެން ގޮސް 27، 28 ފަތް އެ ކުރީގަ މިހެން ލައިނަކަށް ކުރީގެ އެއްފަތުން އަނެއްފަތުން އެހެން ގުނަމުން ދާއިރު ގޮސް 28 ވަނަ ފަތާ ހަމައަށް ކަރާ މާޖައްސާނެ. މި މަރުހަލާއިން މާޖެއްސުމުގެ މަސައްކަތަށް ދަނޑުވެރިން ތައްޔާރުވާން ފަށާ. ދެން މީގެ ފަހުން ހަމަ ގާތްގަނޑަކަށް ހަފްތާއެއް ނުވަތަ 15އެއްހާ ދުވަސް ވާއިރު ދެން ހަމަ އެއްކަ މުޅި ދަނޑު ކަހަލަ ގޮތަކަށް އޮންނާނީ. ފެހި ވެގެން ދާނީ ބޮޑު ވިޔަގަނޑަކަށް ވެގެން. ދެން ވަރަށް ރީތި މަންޒަރެއް އެއީ އަސްލު އިނގޭ. ދެން ދާގޮތަށް ގޮސް ހަމަ މި ނީންނާނެ ދެން ހަމަ އަނެއް ހުސް އެއްވެސް ޖާގައެއް، މުޅި ދަނޑުމަތި ހަމަ އެއްކޮށް އިންނާނެ ފެހިވެފަ ހަމަ. މާޖެއްސުން މިއީ ވަރަށް ކަވި މަސައްކަތެއް. މިއީ ފިރިހެން މަލުގެ ކަރުގަނޑުން އުފެދިފާ ހުންނަ ފުށްކޮޅު އަންހެން މަލުގެ ކަރުގަނޑުގަ ޖެއްސުން. ބައެއް ފަހަރު ޤުދުރަތީ ނިޒާމް ހަމަޖެހިފާ އޮންނަ އުސޫލުން އެކި ސޫފާސޫފީގެ ޒަރީޢާއިން ވެސް މި މަސައްކަތް ފުރިހަމަކޮށްދޭ. މިހާރު ކުރި ބަލާލީމަ ފެންނަން އިންނާނެ ކަރާ އިންނަ މާ. އެ ކަރާ އިންނަ މާ ފޮޅުނީމަ، އެ ކަރާ ނީންނަ މާ ބިނދެލާފަ ފިޔަތައް ކޮށާލާފަ އޭގެ ކަރުގަނޑުގަ ހުންނާނެ ފުށްކޮޅެއް. އެ ފުށްކޮޅު މި ހާކާލަނީ އެ ކަރާ އިންނަ މަލުގެ ކަރުގަނޑުގަ. އަންހެން މާ ފޮޅިފަ އިންނައިރު ކުޑަކުޑަ ކަރައެއް މަލުގެ ބުޑުން ފެންނާނެ. ފިރިހެން މަލާ ތަފާތުކޮށް، އަންހެން މާ ފޮޅިފަ އިންނާނީ ހެނދުނުގެ ކުޑަ ވަގުތުކޮޅަކަށް. އެ ވަގުތު ތެރޭ މާ ޖައްސާ ނިންމަން ޖެހޭ. އެ ވަގުތުކޮޅު ދިޔުމުން މާތައް ލެއްޕެން ފަށާ. ދަނޑުވެރިން މި ވަގުތުތަކަށް ސަމާލުކަން ދޭ. އެމީހުން ބުނާގޮތުން މާ ނުޖައްސާފިނަމަ، ކަރާ ހަރުވުމުގެ ފުރުސަތު ކުޑަވެފަ ލަސްވާނެ. މާ ޖެއްސުމުގަ އެންމެ ބޮޑަށް ވިސްނަންޖެހޭ ކަމަކީ މި ދެ މާ ދެނެގަތުން. މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ މާ ޖައްސާ ބުރު ނިމިގެން ދެވަނަ ބުރަށް މިހާރު ޖައްސަން ފަށާ މިހިރީ. މިހާރު އަޅުގަނޑުމެން މާ ޖައްސަމުން ގެންދާނީ ވަށާގެން އަވަލުގަ ހުންނަ މާތައް. އެއީ އެތެރެ އެއްކޮށް ބެދިގެން މާ ގެއްލޭ ގޮތް ވާތީވެ އަވަލުގަ ހުންނަ މާ ރީއްޗަށް ފެންނާތީވެ އޭގެ މާ ޖައްސަނީ. މިހާރު މީނީ މީގެ އެންމެ ފަހުގެ މަރުހަލާ. ދެން މިހާރު އެ މާ ޖައްސާ ނިމިފަ މިހިރީ ގާތްގަނޑަކަށް. އިރާދަކުރެއްވިޔާ ހަމަ އިސްރޯދަޔަށް ހަމަ މި ދަނޑުތަކުން ހަމަ ދޮން ކަރާ މާލެ ގެންދާނެ. ވަކި ދުވަހެއް ވުމުން މާ މޯޅިވެ، މަލުގެ ބުޑުން ނުކުމެފާވާ ކުޑަކުޑަ ކަރާ ބޮޑުވެ ހަރުވާން ފަށާ. އަދި ކަރާ ބޮޑުވަމުން ބަރުވަމުން ދާ ވަރަކަށް ބިންމައްޗަށް ވެއްޓި އެތާ އޮވެގެން ބޮޑުވަމުންދޭ. ކަރާ ހެއްދުމަށް ދޫކޮށްފާވާ ދަނޑުބިންތަކުގަ ކަރާގެ އިތުރަށް ހައްދާ އަނެއް ބާވަތަކީ ކިއުކަމްބާ. ކިއުކަމްބާ ވެޔޮތައް ހެދި ބޮޑުވަނީ ކަރާ ވެޔޮތަކާ ދާދި އެކުއެކީގަ. ބައެއް ދަނޑުވެރިން ކަރާގެ އިތުރަށް ކިއުކަމްބާޔާ ރޮކްމެލަން ވެސް ދަނީ ހައްދަމުން. އަދި ރޮކްމެލަން، ސްވީޓް މެލަންއަކީ ވެސް ކަރާ އާއިލާގެ ބާވަތެއްކަމުން ކަން ކުރަމުން ދާނީ ކަރާ ހެއްދުމަށް ކުރަމުންދާ މަސައްކަތާ އެކުއެކީގަ އެއްގޮތަކަށް. އަހަރުމެން ކިޔާ ގޮތުން ބައިކަޅަކާ، ދެން އަނެއްކާ ތަންކޮޅެއް އެހެން ވައްތަރަކަށް ހުންނަ ކަޅަކާ، ދެން މި ވައްކޮށް ހުންނަ ކަޅަކާ، ތިން ވައްތަރެއްގެ ކަރާ އާންމު ގޮތެއްގަ މި ހައްދަމުން ދަނީ. ހައްދަމުން ދާއިރު ވާޗެ މި ކަރަލަށް ޖެހުމަށްފަހު ވާޗެކޭ ހަމަ މި ކަރާ ވަރަށް ފޮނި، ހަމަ ވަރަށް މީރު. ދެން އަދި ވަކިން ހާއްސަކޮށް ބައިކަޅު ވަރަށް މީރު. އާންމު ގޮތެއްގަ 3 ކިލޯ، 4 ކިލޯ ވަރަށް އެ ބޮޑެތި ވާނެ. އޭތެރެ މި މާ ބޮޑުވެގެން 25 ކިލޯ، 10 ކިލޯ، 15 ކިލޯ ހުންނަ ވަރަކަށް ބޮޑެއް ނުވާނެ. ދެން އޭތި ވަރަށް ފޮނި، ހަމަ ވަރަށް މީރު. ތޮއްޑޫ ކަރަޔަކީ ކޮންމެ ރަމަޟާން މަހަކަށް ރާއްޖޭގެ ރައްޔިތުން އިންތިޒާރު ކުރާ މޭވާއެއް. އެ ތަކެތި ހެއްދުމަށްޓަކާ ދަނޑުވެރިން ކުރަމުންދާ މަސައްކަތް ބަލާލަން ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ. މި ޖީލުގެ ކުޑަކުދިންނަށް އެމީހުން ކުރަމުން އަންނަ މަސައްކަތް ފެނިފަ އޮތުމަކީ ބޭނުންތެރި ކަމެއް. ރަށްރަށުގެ ސްކޫލްތަކުގަ ކިޔަވާ ކުދިން މި މަންޒަރުތައް ބެލުމަށާ މަޢުލޫމާތު ހޯދުމަށް މި ރަށަށް ޒިޔާރަތްކުރޭ. އެކުދިންގެ ކިޔެވުމުގަ މި މަސައްކަތާ ބެހޭ މަޢުލޫމާތު ދަނީ ބޭނުންކުރަމުން. މިގޮތަށް ދަނޑުތައް ބަލާލަން ޒިޔާރަތް ކުރާނީ ދަނޑުތައް ރަނގަޅަށް ހެދި ގަސް ބޯވުމުން. މި މަރުޙަލާޔާ ހަމަޔަށް އަންނައިރު، މުޅި ސަރަޙައްދު ފެންނާނީ ވަރަށް ފެހިކޮށް، އެހާމެ ރީތިކޮށް. ކުރެހުންތެރިންނާ ފޮޓޯގްރާފަރުންގެ ސަމާލުކަން ގެނެސްދޭ މަންޒަރުތަކެއްގެ ގޮތުގަ. ކަރާދަނޑުގަ މަސައްކަތްކުރަމުން ދާއިރު، އާއިލާގެ އެހެން މެމްބަރުން ކިއުކަމްބާ ހެއްދުމުގަ ދަނީ ހަރަކާތްތެރިވަމުން. އެންމެ ބޮޑަށް ފާހަގަވާ އެއްކަމަކީ، ތޮއްޑޫގެ ދަނޑުވެރިންގެ އެއްބައިވަންތަކަމާ އާއިލީ ގުޅުމުގެ ބަދަހިކަން. ބައެއް ފަހަރު އާއިލާގެ އެންމެން ކަހަލަ ގޮތަކަށް ދަނޑުތަކުގަ އެއްވަގުތެއްގަ މަސައްކަތްކުރޭ. މިގޮތަށް މަސައްކަތް ކުރާއިރު، އެމީހުންގެ ފަރާތުން ފެންނަމުންދާ އެކުވެރިކަމުގެ ބަދަހި ގުޅުމަކީ، އެތައް ޒަމާނެއް ވަންދެން މި މަސައްކަތް ކުރަމުން އަންނަ ކަމުގެ ސަބަބު ކަމުގަ ބެލެވިދާނެ. އެންމެ ތުއްތު ކުއްޖާސް ދާނެ ކަރާ ދަނޑަށް. ވަކި މީހަކު ސާމިލު ނުވެ ވަކި ބަޔަކު މީގެ ތެރޭގަ މަސައްކަތް ނުކޮށް ހިނގާ ކަމެއް ނޫން. މިއަކީ ހަމަ މުޅި ފެމިލީ އެއްކޮށް ކޮންމެ ގެއެއްގަސް ކުރާ މަސައްކަތެއް މުޅި ރަށު ރައްޔިތުން ކަހަލަ ގޮތަކަށް. އެހެންވެ ކަރަލުގެ މަސައްކަތް ކުރަން ނޭނގޭ މީހަކު މިރަށުގަ އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް ނުހުންނާނެ. ދަނޑުބިންތަކުގަ ހިފާ ގެންގުޅޭ ސާމާނު ދަނޑުތަކުގަ ބަހައްޓާފަ ހުންނަނީ އެއްވެސް ޖެހިލުމެއް ނެތި. އެ ތަކެއްޗަށް ގެއްލުންދީ ނުވަތަ ނަގާފާނެ ކަމަށް ދަނޑުވެރިން ނުވިސްނާ. މިއީ މި މަސައްކަތް ދާއިމީ ގޮތެއްގަ ކުރާއިރު އޮންނަ ވަރަށް ބޮޑު އިތުބާރެއް. މި ކަންކަމުން ދޭހަކޮށްދެނީ ތޮއްޑޫގެ ރައްޔިތުންގެ ވިސްނުމާ އެއްބައިވަންތަކަން. ހިނގާނެ ކޮންމެ ތަނެއްގަސް ގޯސް ކަންތައްތައް ކޮންމެސް ވަރަކަށް. ދެން މިރަށުގެ ނިސްބަތުން ބުނަން އޮތީ އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅޭ. ދެން މިރަށަކީ އާންމުކޮށް އޯޕަންކޮށް މި ހުރިހާ އެއްޗެސް ވަރަށް އަގުބޮޑެތި ސިސްޓަމްތަކާ އެއްޗިހި ގެންގުޅެން ޖެހިފަ އޮތް ތަނެއް. ފެނަކީ ދަނޑުވެރިކަމުގެ އެންމެ މުހިއްމު އެއްބައި. ފެން ދިނުމުގަ ބައެއް މީހުން ބޭނުން ކުރަނީ ތަފާތު އުކުޅު. ފެންދޭ ކުރާގަ ބައެއް މީހުން ފެން ދިނުމުގެ މަސައްކަތް ކުރޭ. އަނެއްބައި މީހުން މޯޓަރުން ސީދާ ހޮޅި ގުޅައިގެން ވަކި ބާރުމިނެއްގަ ފެން ދެމުންދޭ. މިގޮތަށް ފެން ދޭއިރު ފެން ދޭ މީހާ ހުންނާނީ އެއްކޮށް ތެމި ފޯވެފަ. މިގޮތަށް ބޮޑު ހޮޅި އަޅައިގެން ފެން ދޭނީ ދަނޑުތަކުގަ ހިނގާ އުޅުމަށް ދަތިވާ ވަރަށް ގަސްތައް ބޯވުމުން. މި ހޮޅިތައް ހުންނާނީ ދަނޑުގެ އެކި ތަންތަނުގަ ކުރިން ވައިރު ކުރެވި ހަރުކުރެވިފަ. އޮޓޮމެޓިކް ރެއިން ޑްރޮޕް ސިސްޓަމް ބޭނުންކޮށްގެން މިފަހަރު ދަނޑުވެރިން ފެންދޭކަން ފާހަގަކުރެވޭ. މިއީ މިގޮތަށް މި ދަނޑުތަކުގަ މި ސިސްޓަމް ބޭނުންކުރާ ފުރަތަމަ ފަހަރު. މިގޮތަށް ފެން ދިނުމުން މަސައްކަތް ކުރުމަށް ހޭދަވާ ވަގުތު ކުޑަވެ، މަސައްކަތުގެ ފެންވަރު ރަނގަޅުވުމާއެކު ހައްޓަށް ލުއިކަމެއް ލިބޭ. ކަރާ ވެލަކީ ބަލިކަށި މުރަނަ ގަހެއްކަމުން ފެންދިނުމުގަ ގަހަށް ގެއްލުން ނުވާނެ ގޮތަށް ފެނުގެ ސްޕީޑަށް ބަލައިގެން މަޑުމަޑުން ފެންދިނުމަކީ ގަހަށް އެންމެ ރައްކާތެރިކަން ބޮޑު ގޮތް. އަޅުގަނޑު ދަންނަވާނީ ކަރަޔަކީ އެހާ ގިނައިން ފެން ބޭނުންވާ އެއްޗެއް ނޫނޭ. އެކަމަކު ފަތްގަނޑު ތެމެން ވާނޭ، ހިކިލަން ވެސް ޖެހޭނޭ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު ފެނުގެ ފެންފަށަލަ މިހާ ތުނިވަމުން ދާ ޒަމާނެއްގަ ބޮޑަށް ބުއްދިވެރިވާނީ ތޮއްޑޫ ކަހަލަ ރަށެއްގަ އެ ސިސްޓަމް ބޭނުން ކުރުން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނީ. ތޮއްޑޫގަ ކަރާ ހެއްދުމުގެ މަސައްކަތް ކުރާއިރު، މޫސުން ގޯސްވުމުގެ ސަބަބުން ބައެއް ފަހަރު ހުރިހާ ދަނޑުތައް ހަލާކުވެ ގެއްލުންވާ ފަހަރު ވެސް އާދޭ. މިގޮތަށް ދިމާވުމުން އެމީހުން ކުރި ހުރިހާ މަސައްކަތެއް ދާނީ ބޭކާރުވެގެން. މި ޑޮކިއުމެންޓްރީ ނަގަމުން ދިޔަ ގިނަ ދުވަސްތަކަކީ މޫސުން ވަރަށް ރީތި ދުވަސްތަކެއް. ނަމަވެސް، ކަރާ ދޮންވެ ފައްކާވި ހިސާބުން މޫސުން ގޯސްވެ، ދަނޑުބިންތަކަށް ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ވަނީ ލިބިފަ. ނަމަވެސް، ކަރާ ދަނޑުތަކަށް މާ ބޮޑެތި ގެއްލުންތަކެއް ލިބިފައެއް ނުވޭ. މީގެ 3 މަހެއްހާ ދުވަސް ކުރިން ފެށި މި މަސައްކަތުގެ ފޮނި މޭވާ ލިބުން އެއީ އެންމެންގެ އުއްމީދު. ގިނަ ދަނޑުތަކުގަ ފެންނަން ހުރީ ސިއްހަތު ރަނގަޅު ދޮންވެ ފައްކާވެފާވާ ކަރާ. ކޮންމެ ދަނޑުވެރިޔަކުވެސް އެ ދަނޑުވެރިޔަކު މާލެ ގެންދަން ބޭނުންވާ އަދަދަށް ކަރާ ގެންދިޔުމުގެ މަސައްކަތް މިހާރު މިވަނީ ފެށިފަ. ކަރާ ކެނޑުމަށްފަހު ވަކި އަދަދަކަށް ގޯނި ގޯނީގަ ބަންދު ކުރަމުންދޭ. ޚަލީލުވެސް އޭނާގެ ދަނޑުގަ ދޮންވެފާވާ ކަރާ ބިނުމުގެ މަސައްކަތް މިއަދު މިވަނީ ފަށާފަ. ޚަލީލްގެ އަމާޒަކީ މިއަދު އެކަނި 3000 ކިލޯގެ ކަރާ މާލެ ފޮނުވުން. މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިއަދަކީ އަޅުގަނޑުމެން މީގެ ކުރިން 3 މަސް ދުވަހު ކުރިން ފެށި މަސައްކަތް ނިމުމަކަށް އައި ދުވަސް. މިއަދު މިހާރު މި ކަނޑަމުން ދަނީ މިއަހަރު ރަމްޟާން މަހަށް މި ދަނޑުން އުފެއްދި ބާވަތްތައް މާލެ ފޮނުވުމުގެ ގޮތުން ކެނޑޭ ފުރަތަމަ ޝިޕްމެންޓު މިއަދު މި ކަނޑަނީ. ދެން މިއަދު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ކަނޑަން މި ނިންމާފަ މިއިނީ 200 ގޯނި، ގާތްގަނޑަކަށް ބުނާ 3000 ކިލޯ ވަރު. މީ ޚަލީލްގެ ދަނޑުން ފުރަތަމަ ކެނޑި ކަރާގެ ތެރެއިން ކަރައެއް. ކަރާ ފަޅާލުމާއެކު އެ ކަރައަކީ ކިހާ ކޮލިޓީ ކަރައެއްކަން ދެނެގަނެވޭ. މީ ވަރަށް ފޮނި އަދި ކޮލިޓީ ރަނގަޅު ކަރައެއް. ކަރައެކޭ އެއްގޮތަށް ކިއުކަމްބާ ކެނޑުމާ ކަރާގެ އެހެން ވައްތަރުތައް ވެސް ކެނޑުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. ކިއުކަމްބާ ވެޔޮތަކުން ވެސް މިފަހަރު އުފެއްދުނީ ހަމަ ވަރަށް ކޮލިޓީ ރަނގަޅު އުފެއްދުންތަކެއް. އެ ތަކެތި ވެސް ކެނޑުމަށްފަހު މާލެ ގެންދިޔުމަށްޓަކާ ބަސްތާކޮށް ބަންދުކުރޭ. ކޮންމެ ދަނޑުވެރިއެއްގެ ދަނޑުން ކަނޑާ ކަރާ އިރު އޮއްސުމުގެ ކުރިން ބަނދަރު މައްޗަށް ޖަމާކުރޭ. ކަރަޔާ އެހެނިހެން ތަރުކާރީއާ މޭވާ ޕިކަޕާ ރަށު ޕިކަޕުގެ އެހީގަ ބަނދަރަށް ޖަމާކުރަމުންދޭ. ބަނދަރަށް ޖަމާކުރުމަށްފަހު އެ ތަކެތި ކިރުވުމުގެ މަސައްކަތް ކުރަން ފަށާ. ކޮންމެ ދަނޑުވެރިއެއްގެ މުދަލުގެ ބަރުދަނާ އަގު ލިސްޓު ކުރުމަށްފަހު ތަފްސީލް އޮޑީގެ ކެޕްޓަނާ ހަވާލުކުރޭ. އަދި ރޭގަނޑު އަށްގަޑި ބައިވުމުން އޮޑިއަށް ބަރުކުރަން ފަށާ. މި ދަތުރަކީ މައިގަނޑު ގޮތެއްގަ ގިނަ އަދަދެއްގެ ކަރާ ބަރުކުރާ ދަތުރެއް. މި އޮޑީގަ މިފަހަރު ބަރުކުރާ މުދަލުގެ އަގު 1.2 މިލިއަން ރުފިޔާއަށް އަރާނެ ކަމަށް ހިސާބުތަކުން ދައްކާ. ދެން މި ކޮންމެ ޝިޕްމެންޓެއްގަ ގާތްގަނޑަކަށް ބުނާނަމަ 12 ލައްކައެއްހާ ރުފިޔާގެ މުދާ އެބަ ހުރޭ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ދޯންޏަށް މި އަރަނީ 30އަކަށް ޓަނު، އަރާއިރު 25 ޓަނު މި ކަރާ. އަމާޒުކޮށްފަ މި އިންނަނީ ކޮންމެ ދުވަހަކުވެސް އެ ދުވަހުން ދުވަހަށް ބިނދެފަ ހުންނަ މިއަދު ބިންނަ ކަރާ މާދަން ހެނދުނު ލިބޭނެ ގޮތަށް ހުސް ވާންދެން ހަމަ ކޮންމެ ދުވަހަކުވެސް އެގޮތަށް ދަތުރު ދާނެ. ތޮއްޑޫގެ ދަނޑުވެރިންގެ އުފެއްދުންތައް މިހާރު މިސްރާބު ޖަހާފައިވަނީ މާލެ ސިޓީއަށް. އެހެން ދަނޑުވެރިންނެކޭ އެއްގޮތަށް ޚަލީލް ވެސް އެހުރީ ހިތްހަމަޖެހިފަ. ކުރެވުނު މަސައްކަތުގެ އަގު ލިބުމުގެ އިންތިޒާރުގަ. މި އޮޑިއަށް ފަތިހު މާލެ ދެވޭނެ. އިރު އެރުމާއެކު މާލޭގެ ލޯކަލް މާރުކޭޓުގަ އެ ތަކެތި ރައްޔިތުންނަށް ގަންނަން ލިބެން ހުންނާނެ. އެހެންކަމުން މި ތަކެތި ރައްޔިތުންނަށް ބޭނުން ކުރެވޭނީ ވަރަށް ތާޒާ ކަމާއެކު. މިއީ ތޮއްޑޫގެ ރައްޔިތުންގެ ޒަމާންވީ މަސައްކަތުގެ ތާވަލު ހަމަޖެހިފައިވާ ގޮތް. މިގޮތުގަ މިވަނީ އެތައް އަހަރުތަކެއް ވޭތުކުރެވިފަ. އެހެންކަމުން ތޮއްޑޫގެ ރައްޔިތުންނަކީ ގެސްޓްހައުސްގެ ވިޔަފާރިއަށާ ދަނޑުވެރިކަމަށް ހިތްވަރު ހުރި ބައެކޭ ނުދެންނެވޭނެ އެއްވެސް ސަބަބެއް ނެތް.